스키 에어 정말 일본 콘서트 시작할 때마다 지금까지 제가 제일 많이 느낀 게 일본 말로 못해서 정말 미안해요 그리고 저뿐만 아니라 여기 있는 모든 멤버들이 다 일본 말로 여러분들이랑 얘기하고 싶은데 근데 아직 일본 말로 그렇게 잘 못해서 미안합니다 네, 하고 싶은 말 하고 싶은 말 정말 많은데 나중에 일본 말 더 열심히 해서 우리 나중에 번역한 누나 필요 없이 자연스럽게 대여할 수 있도록 열심히 하겠습니다 와우 話したいことはたくさんあるんですけれども それは後で僕たちが日本語を一生懸命頑張って覚えてきて 通訳のお姉さんたちなしで自然に話せるように頑張ります 그리고 EXO 데뷔하고 나서 3년 거의 다 됐지 そして EXO가 데뷔をしてからもう 3년くらいになりますよね 여러 일이 생기지만 여기 있는 팬분들이 떠나지 않아서 여기서 정말 감사합니다 色んなことがありましたけれども ここにいらっしゃるファンの皆さんは ずっとここにそばにいてくださって 本当にありがとうございます 그리고 3일 동안 계속 똑같이 무대는 뒤에 못 가고 여기도 뒤에 있는 팬분들이도 잘 안 보이고 나중에 EXO 무대는 더 크게 만들고 더 멋진 모습 보여드릴 테니까 제가 많이 기대해주세요 많이 사랑해주세요 사랑합니다 감사합니다 그리고 이 3일 동안 이 스테이지의 뒷부분이 안 되었고 両サイドの皆さん의姿が なかなか見えなかったりしたんですけれども 次に僕たち EXOは 大きな 스테이지を作って 皆さんに会いにしますので 期待していてください そしてこれからも愛してください 감사합니다 와우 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 와우